ক্যাপ্টেন্সি লাগবো। সব প্লেয়ার যদি ভিতরে রাখে, বাউন্ডারি যাইবো। বাউন্ডারি ভাই, ভাই, ভাই। বিয়ের পিরিত থাকি আসি নাই, আমার বিয়ের ডেট আমি পিছনে নিছি, মানে ফাইচ্চাইছি আর কি, সিলেটি ভাষা যেটা কয়। ফাইচ্চাইছি বলতে 1টার সময় নিছি রাইত। আমি তো জানি রাইত খেলতে খেলতে অইব 12টা অইযিব, তারপরে ইন্টারভিউ নিব বা নিজেও দিমু, এরকম ভাবে আমি রাইত 1টা পর্যন্ত নিছি। এখন 1টার আগে অনেক বাজে কয়টা, 8টার সময় ইনশাআল্লাহ শেষ। এখন আমি আমার প্লেয়ার লইয়া direct Amanullah community centre যাইমুগি। আমার তানজিম সাকিব আছে, এই যে কর্নওয়াল রাকি, ভাই, আমরা পারমু নি? এনামুল। এনামুলরে নিলাম না নে ভাই, বুঝছো নি? তাও নেওয়া লাগে, কারণ আমরা তো দলের। ঠিক আছে, যে খেলা দিছে ভাই, ই খেলা তারে আমি কিতা দিমু? ডিম দি ভাত দিমু। খালি সিদ্ধ ডিম দি ভাত দিমু, আর কিছু দিতাম না। আজকে আমার বন্ধু বাসর রাইত অইব। ইনশাআল্লাহ। ভাই, দাওয়াত দিলে ওলিমা কোন দিন? আমরা খানি যাইতাম। ওলিমা ভাই আর 2 দিন পরে। বিয়া ফিক্স অইলে খেলা দেখার লাগি। বউ থাক, বউর সাথে আমার রিলেশন আছে। ভাই, এখন বউ পাইবেন নি? এখন বউর আমার বারে কড়া হুঁশিয়ারি দিয়া দিছে। ওই যে তুমি যাইতে পারো সিলেটের খেলা দেখা, সিলেট উইন অইতে অইব। এখন ভাই, আমি খুব বিপদে আছি। গেছে কি? আপনারা যদি পারেন গেছে কি? গেছে কি? আমার ভাই, এই যে, মানে, বউর সাথে একটু মিট করাই দিবায় বা ভুলটা বুঝাইয়া দিবায়। আমি কইমু, একটু সুন্দর করে কইমু। এটা ভাগ্যর দোষ। ঠিক আছে, হার জিতের খেলা, হয়তো আমরা হারছি, আগামীতে আমরা জিতবো। আগামীতে আমার বউরে লইয়া খেলা দেখবো। বউ যেহেতু কইছে, ভাই, আস্তে ভাই, বউ যেহেতু কইছে, সিলেট জিতনি লাগবো, এখন সিলেট তো জিততো না, এখন বউ আপনারে বিয়া করবো না, যদি না করে, আছে, আমি কইছি আমার রাকিব কর্নওয়াল আছে না, এই যে ফারাক এক্সট্রা খেলাটা দেখা যাইতেছে 140 কেজি ওজন, হে যদি আজকে 20 রানের উপরে করে, আমার লাগি একটা মাফ আছে। আজকে 20 রানের উপরে করছে নি? 18 রান করছে রে ভাই রে। ইয়া রে ভাই। সামথিং। সামথিং। না, না, এখানে আমাদের কনসিডার আছে। আপনার বউ খেলা দুইটাই গেল নি? না, না, আমার বউ থাকবো, খেলা গেলে গেছে। বউ আমারে অনেক ভালোবাসে। না ভাই, বউ গেলে, বউ গেলে বউ পাইবা। কথাও নাই ভাই। আরে স্পেশালি ভাই, ওই যে আরিফুল হক, আরিফুল হক জানি। আরিফুল হক যে ক্যাপ্টেন্সিটা করছে, আমার একটু একবারও ভালো লাগছে না। আগামী ম্যাচও অন্য করে দেখ। আর অন্য করে দেখ। আমরা মাশরাফি থাকলে আমরা হারলেও খুব ভালো লাগতো। বুঝছো নি? কারণ হলো মাশরাফির উপরে ক্যাপ্টেন সারা বাংলাদেশ নাই। ভাই, আমরা একদম দেখছি আপনি বিয়ের সাজে স্টেডিয়ামে চলে এসেছেন। একটু জানবো কার সাপোর্টার ছিলেন আর সরাসরি বিয়ের পিরিতে কখন মাঠে আসলেন? আছে, আসছিলাম। আর বিয়ার থাকিও আমি আইছি উঠিয়া, বাট কিন্তু আফসোস, বউ হারাইলাম, টিমও হারাইলাম। ভাই, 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 ভাই। আপনার কবে বিয়ে ছিল? আশা করি এখন। আশা করি ভাই। অনার। বিয়াটা হচ্ছে একটু শর্টকাট বিয়া। শর্টকাট বিয়া। আনুষ্ঠানিক বিয়া। বিয়ে ছিল। বাট আর কি একটু নরমাল বিয়া। তাই বিয়ে কি কেন উঠে আসেন? বউ কি পছন্দ হয় নাই? সবই ঠিক আছে, বাট আমার খেলার আগ্রহ বেশি। বেশি, ঠিক আছে ভাই, খেলা প্রেমিক মানুষ। বউ গেলে বউ আইব, খেলা আইতো না। আরে ভাই, বউ তো অনেক পাওয়া যাবে। ভাই, সামনে, ভাই, আপনার কইলাম সামনে। আরিফকে চাই না আমরা ক্যাপ্টেন। এখন কি হলো? আপনার বউ খেলাও হারবে নাকি? কিচ্ছু করার নাই ভাই, আবার চেষ্টা করবো। বেটা, ঘুরে দাঁড়াইবো, ঘুরে দাঁড়াইবো। ভাই, ভাই। ভাই, ভাই, মোবাইলটা আনিও না রে বাবা। আমরা কইলে একটা পিছন শোনা ভাই। দুইজনই কিন্তু বিয়ের পিঁড়ি থেকে সরাসরি মাঠে চলে এসেছিলেন সিলেট স্ট্রাইকার্সের দুই জামাই। এবং দুইজনে কিন্তু সিলেট স্ট্রাইকার্সের